5월 8일 목요일 모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주신 말씀은 예레미야서 30장 1절에서 11절 말씀입니다. 제가 말씀을 읽겠습니다. 여호와께로부터 말씀이 예레미야에게 임하여 이르시되 이스라엘의 하나님 여호와께서 이와 같이 말씀하여 이르시기를 내가 내게 일러준 모든 말을 책에 기록하라. 여호와의 말씀이니라. 보라 내가 내 백성 이스라엘과 유다와 포로를 돌아가게 할 날이 오리니 내가 그들을 그 조상들에게 준 땅으로 돌아오게 할 것이니 그들이 그 땅을 차지하리라. 여호와께서 말씀하시니라. 여호와께서 이스라엘과 유다에 관하여 하신 말씀이 이러하니라. 여호와께서 이와 같이 말씀하시되 우리가 무서워 떠는 자의 소리를 들으니 두려움이요 평안함이 아니로다. 너희는 자식을 해산하는 남자가 있는가 물어보라. 어찌하여 모든 남자가 해산하는 여자같이 손을 자기 허리에 대고 모든 얼굴이 겁에 질려 새파래졌는가. 슬프다 그날이여. 그와 같이 엄청난 날이 없으리라. 그날은 야곱의 환난의 때가 되미로다. 그러나 그가 환난에서 구하여 냄을 얻으리로다. 만군의 여호와의 말씀이니라. 그날에 내가 내 목에서 그 멍에를 꺾어버리며 내 포박을 끊으리니 다시는 이방인을 섬기지 않으리라. 그들은 그들의 하나님 여호와를 섬기며 내가 그들을 위하여 세울 그들의 왕 다윗을 섬기리라. 여호와의 말씀이니라. 그러므로 나의 종 야곱아 너는 두려워하지 말라. 이스라엘아 놀라지 말라. 내가 너를 먼 곳으로부터 구원하고 내 손을 잡혀가 있는 땅에서 구원하리니 야곱이 돌아와서 태평과 안락을 누리게 될 것이며 두렵게 할 자가 없으리라. 이는 여호와의 말씀이라. 내가 너와 함께 있어 너를 구원할 것이라. 너를 흩었던 그 모든 이방을 내가 멸망시키리라. 그럴지라도 너만은 멸망시키지 아니하리라. 그러나 내가 법에 따라 너를 징계할 것이요 결코 무죄한 자로만 여기지는 아니하리라. 우리에게 사랑의 말씀이기도 하면서 또 준엄한 하나님의 징계의 메시지 예레미야와 남유다 그 이야기를 우리가 계속하여 나누고 있습니다. 오늘 우리가 읽은 이 마지막 말씀, 그러나 내가 법에 따라 너를 징계할 것이요 결코 무죄한 자로만 여기지는 아니하리라. 하나님께서는 분명히 남유다 백성들을 징계하시고 그들이 이 어려움과 환난의 시기를 통하여서 그들이 배우고 하나님을 기억하고 누가 하나님인지를 그들의 삶을 통해 그들의 역사를 통해 배워가고 있습니다. 그러나 아이를 혼내며 아이가 올바른 길로 가기를 원하는 그 아버지의 마음이 결코 그 아이가 잘못되거나 더 엇나가거나 아버지와의 완전한 관계가 단절되는 것을 원하는 부모는 없을 것입니다. 결국 이 아이가 올바르게 성장하고 장성하여 부모의 마음을 알고 또 건강하게 행복하게 자기의 인생을 살아갈 수 있도록 잘 양육하는 것이 부모의 책임인 것처럼 하나님 아버지도 때로는 우리를 그렇게 징계하시면서 우리가 올바른 길로 가도록 우리를 인도하시고 계도하여 가십니다. 이 과정과 이러한 이야기들은 오늘 현실을 사는 우리들에게도 비슷하게 적용되는 순간들이 있습니다. 하나님께서 우리가 더 바른 길로 가기 위하여서 우리에게 어떠한 어려움을 허락하시는 순간들이 올 수도 있습니다. 그러나 우리가 그 어려움과 환난을 지날 때 우리가 기억해야 할 것은 우리가 두려워하고 우리가 반드시 믿고 따라야 할 자가 누구인지 우리가 분명히 알아야 한다는 것입니다. 우리의 삶에 닥쳐오는 어려움이나 막막해 보이는 상황들이나 그러한 것들을 우리가 두려워하는 것이 아니라 정말로 우리가 두려워해야 하고 우리의 삶을 인도하시는 그분이 우리 하나님 아버지심을 더욱더 그 순간 분명히 알아야겠습니다. 예수님께서는 우리가 스스로 의로워질 수 없다는 것을 아시고 또한 우리가 스스로 하나님께 나아가고 가까워질 수 있는 존재가 아님을 아시고 우리에게 오셔서 우리에게 그 구원의 길과 새로움과 생명의 길을 여셨습니다. 이 예레미야의 시대와 우리가 살고 있는 그리스도의 은혜의 시대는 다른 부분들이 있지만 여전히 동일한 것은 우리를 향한 그리고 그들을 향한 하나님 아버지의 사랑과 인도하심일 것입니다. 때문에 여러분 어려움을 겪고 어두운 시간을 보내고 있다라고 믿어지시는 분들께서도 우리의 소망이 되시는 예수 그리스도, 우리의 아버지가 되시는 분을 온전히 붙잡고 의지하기를 원합니다. 우리가 그 하나님 안에서 결국 태평과 안락을 누리며 하나님과 함께 사는 그 사랑의 온전한 관계, 그 풍요로운 삶이 여러분과 저에게 약속된 삶입니다.
우리가 그 삶을 위하여 이 땅에서 하나님 나라 자녀로 백성으로 또 그리스도를 온전히 믿는 새로운 생명을 얻은 사람들로 그렇게 살아가기를 원합니다. 우리에게 소망이 있음은 예수 그리스도 우리의 아버지심을 기억하며 오늘 하루도 그 소망 안에서 지내시는 여러분 되기를 기도합니다. 함께 기도하겠습니다. 환난의 때가 다가오고 어두움과 멸망의 시간이 다가올 때 유다 사람들이 벌벌 떨며 두려워하였던 것을, 그리고 그 모든 환난과 어려움 속에 하나님의 돌보심과 하나님의 인도하심이 섬세하게 있었다는 것을 우리가 오늘 말씀을 통하여 봅니다. 우리의 좋은 아버지가 되시고 또 우리가 새로움을 얻고 하나님 마음에 합한 자로 살아가도록 우리에게 예수 그리스도와 그 구원의 길을 여신 우리 하나님, 오늘 아침 우리가 그분의 사랑을 더욱 기억하고 의지하면서 우리의 징계의 시간이나 어려움의 시간이나 또한 태평의 시간이나 안락의 시간이나 우리가 변함없이 신실하게 하나님을 사랑하고 그분께 우리의 온전한 소망을 두는 그러한 우리들 되도록 주님 인도하여 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 오늘도 좋은 하루 보내시기를 기도합니다.